บายมะขามครับ วันนี้นะ ใกล้กำกิ๋นฮอ สตังค์ได้เปอเลอร์ สตังค์นะ ธนาคารมัน มา วันวาเจ้าที่ธนาคารโทรมาหาว่า อันคุณประสิทธิ์กะครับ ครับนะ สตังค์เดี๋ยวฝากไว้ บ่ต้องเอามาให้มันเด้อ มันมีตี้เก็บนะ สตังค์ผมนะ เอาไปฝากธนาคารนะ มันมีตี้เก็บ อีว่ามันนักล้ำ ก็เลยว่า วันนี้เฮาไปถอนพ่องเน้อ อีว่ามันถอนพ่อง เพราะว่าคนอื่นจะบ่ได้ฝาก อีว่า ก็เลย เอ๊ะ ไปจังเนี่ย ก็เลยอัน ก็ไปถอนแบงค์ปันมาสามถุงปุ๋ยเนี่ย ไปมุงหลังคาห้าง หลังคาห้างมันโปดอีนี่ ก็ไปบอกทางธนาคารว่า ขอเบิก ขอถอนสตังค์มาสามถุงปุ๋ย แบงค์ปันนะ มุงหลังคาห้าง แล้วก็จ้างรถหกล้อไปสองคันก่ะ ไปขนเอาเหรียญบาทมาถมคันนา คันนามันโปดปีแล้ว ว่าใกล้เห็นน้อยว่าใกล้หน้าฝนมาจะมันยากเนาะ รถจะเข้ายากอีนี่ ก็เลยจ้างหกล้อไปขนเอาเหรียญบาทมาถมฝายด้วย ถมฝาย ถมคันนาด้วยอีนี่นะ แล้วก็ไปเบิกเอาเจ้าว่า เบิกไปแบงค์ปันมาสามถุงปุ๋ย ก็ไปมุงหลังคาห้าง หลังคาห้างมันโปดนะ สตังค์มันมีตี้เก็บ แต่ว่ากิ๋นใบมะขามมันจะว่าตุ๊บ่ยากนะ มันก็ใกล้กำกิ๋น นี่นะ ก็ยังบ่ปอเลยนะ ตอนนี้ธนาคารโทรมาแหม ว่าสตังค์คุณประสิทธิ์หลายล้ำนะ คือเบิกมาพ่องไปว่า คนอื่นจะมีตี้เก็บนะ จ๋ำเป๋นเนาะ ผู้จะไปเบิกสักสามสี่ถุงปุ๋ยเนี่ย ก็จะเอาไปอันตาบโมตาบมะ ตาบ จะไปแป๋ง จะเอาไปแป๋งฝาห้างมันหัวนะ จะจ้างเขาเอากาวติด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 เต็มฝาห้างนี่นะ มันจะกั๋นน้ำกั๋นอย่างน้อยเนาะ สตังค์นะ นี่นะครับเนอะ กิ๋นใบมะขามก่อน อุไลอุไลเนาะ